అని. ఈ వామాకులో ఒక స్పెషల్ ప్రోటీన్ ఉందట. ఇది కిడ్నీ స్టోన్స్ రాకుండా ఎక్కువైన కాల్షియం ఇది ప్రోటీన్ లాక్కుని స్టోన్ ఫార్మేషన్ కాకుండా చేయడానికి కొంత ఉపయోగపడుతున్నదని. ఇది ఇరాన్ వాళ్ళే ఇది కూడా చెప్పడం జరిగింది. అంటే దీని మీద చూడండి, ఎంతోమంది ఎన్నో దేశాల వారు రకరకాల పరిశోధనలు చేశారు. కాబట్టి వామాకులో ఉండే ఔషధ గుణాలన్నిటినీ మనం చక్కగా శరీరానికి అందించగలిగితే ఎంతో సింపుల్గా ఇట్లాంటి సమస్యల నుంచి బయటపడవచ్చు. అయితే డాక్టర్ గారు, మరి